네, 오늘 동처종합반 상담 진행합니다. 늦게 들어와 갖고 아, 가까이 있어야 돼요. 얼굴은 안 나. 얼굴 안 나오게 해줄게요. 네, 감사합니다. 아니, 네, 합격할 줄 모르고 복학을 했다가 그렇죠. 근데 합격이 나와가지고 예, 그래도 별리사 스쿨이니까 예, 동사종합반 들어갔는데 예, 제가 들어오니까 이미 기본 강의는 다 끝나 있고 GS도 기초는 다 끝나서 그렇죠. 그래서 이제 그나마 이제 별리사님이 하시는 기초 GS 들으려고 예, 들어갔거든요. 예, 근데 민사소송법도 이게 기본 강의 듣는데도 막막하고 네, 이 시간은 없는데 이거 어떻게 해야 할지 모르겠더라고요. 이게 음, 계획도 안 짜지고 어떻게 해야 할지 모르겠더라고요. 계획 너무 부담 갖지 말고 네, 원래 우리 코스대로 인강으로 따라오고 한 달씩 밀린 상태로. 네, 예, 그래서 그래도 어떻게 보면 신이 주신 기회니까 이거를 잘 활용해야 돼요. 갖다 버리면 너무 아깝잖아요. 네, 근데 항상 너무 벅차면 아무것도 안 해. 맞아요. 마음을 좀 놓고 네, 한 달씩 밀렸다 해서 네, 대신 이제 실강 말고 인강으로 네, 천천히 따라오면 돼요. 예, 욕심 부리지 말고 그게 무조건 더 남아요. 항상 선택은 최악을 피하는 쪽으로. 다 하면 좋겠지만 다 못해요. 그러면 다 하려고 욕심 부리다가 아무것도 안 하는 게 최악이니까 네, 적정선에서 하는 걸로. 민소 기본 강의 시작을 하고요. 네, 대신 우리 현 강의 예를 들어서 한 달 만에 끝냈으면 인강도 한 달 만에 끝내야 되고 그거는 맞춰줘야 되고. 네, 그다음에 민소 기본 강의 끝나면은 사례 강의, 지금 우리 사례 강의 하고 있을 텐데 네, 그것도 인강으로. 네, 사례 강의도 현강하고 똑같은 시간에 끝내줘야 되고, 뭐 사례 강의도 한 달 걸렸다면 한 달 안에 끝내줘야 네. 되고. 인강이 좀 루즈해지니까 네. 그거는 꼭 자기와의 싸움을 해줘야 되고요. 특허는 기본 강의 끝났는데 네, 기본 강의를 이제 인강으로. 네. 그거 우리 한 달 코스였으니까 또 부담 없이. 그럼 GS를 네. 들으면서 이렇게 쫓아가나요? 그렇지. 기초 GS랑 같이. 예, 같이 해갖고 기본 강의 하면서 쟁점 정리하고, 네, 기초 GS 들어오면은 많이 못 쓰는데 오픈북으로 네, 사례집 핸드북 아니면 기본서를 펼쳐서 자기한테 맞는 오픈북을 계속 써보면서 정하세요. 정해서 뭐 난 기본서로 정했다, 아니면 나는 사례집 핸드북으로 정했다, 그러면 그 정한 걸로 또 계속 오픈북으로 써보는 거예요. 예. 그리고 쓰고 나서 수업 끝나면은 바로바로 GS 답안지 외우고, 네, 그냥 똑같이 외우고 도시 하나 안 틀리고. 네, 그렇게 찬찬히 진행하면 돼요. 상표도 마찬가지고. 네. 근데 지금은 민소 특허만 해도 시간이 안 날 거니까 너무 욕심 부리진 않아도 되고요. 민사소송법도 그러면 민사소송법 매일 해야 돼요. 기초 강의 지금 들으면서 기본 강의 하면서. 지금 GS를 들어갔는데 GS를 바로 들어갔어? 그거 되나? 반 정도 하고 했는데 오늘 처음 들어보려는데 네. 안 되면 그냥 사례 강의부터 천천히 해야죠. 아니 근데 네, 이렇게 생각해도 돼요. 어차피 내가 주말에 학원을 안 오면, GS를 안 오면 아무것도 안 할 것 같다. 네, 그러면 와 있고 GS라도 네, 그렇게. 보통 주말에 그래도 1차를 합격을 했기 때문에 안일하게 생각하거든요. 네. 집에서 인강 안 하거든. 그러면 그냥 뭐 무턱대고 와야죠. 그냥 와서 와야지 그냥. 그냥 시간 그게 버릴 무조건 바에는 그냥- 그렇지. 그게 최악은 아니거든요. 시간 버리는 게 최악이니까. 네. 심플의 선택은 무조건 항상 최악을 피하는 쪽으로 얘기하는. 선택은 뭐 할 거예요? 처음에 그냥 경황이 없어서 예, 디자인부 하려다가 예, 이것도 시간이 없으니까 예. 또 이제 2차 기본 강의도 듣고 이래야 하잖아요. 예. 그러니까 근데 오늘 저작권이 뭐 강의가 되게 적다, 양이 적다 이런 얘기가 있어가지고 예. 고민을 좀 해봐가 이러고 있어요. 지금 선택의 분위기가 너무 많이 바뀌긴 했어요. 네, 압도적으로 디보가 막 500명 넘을 정도로 많고, 네, 그다음 2등이 저작권이었네. 깜짝 놀랐어요. 네. 2등이 막 140명 정도 보고. 유기화학을 그렇게 보는 사람이 별로 없더라고.
어쨌건 추세는 디보 저작권을 많이 하고는 있고 그 이유는 법 과목이 과학보다는 양이 적어요. 네. 근데 제가 이렇게 공부해서 합격한 친구들 얘기를 들어보면 저작권이 양이 제일 적은 건 맞대요. 네. 그래서 양 적은 것 중에 그나마 1차하고 연관되어 있어서 익숙한 걸 하겠다 하면 디보, 난 무조건 양만 적은 걸 하겠다 하면 저작. 추세가 이렇게 선택은 많이 하고 있어요. 네. 근데 당연히 내가 학교에서 전공 과목 정리가 돼 있다 하면 난 무조건 과학 추천. 예. 안정적으로 50점 전공 과목 정리돼 있으면은 넘길 수 있어요. 대신 그 전공 서적에 있는 연습 문제는 다 풀어야 되는데 양이 어마어마하게 많죠. 네. 많지만 50점 넘을 수 있어요. 저희가 그래서 요즘에 저작권을 예상 못하게 많이들 생각을 하시길래 올해 훨씬 많이 늘 것 같아요. 그런 소문이 지금 퍼져갖고 저작권이 네. 양이 적다. 그래 저희도 저작권 강사님을 섭외를 했어요. 네. 서울대 재료과 분인데 저작권 강의 경력도 좀 있으신 분이에요. 그분 섭외해갖고 5월부터 강의하신다 했는데 아마 확정되면 4월 시간표에 5월 시간표에 아마 올라갈 거예요. 그러면 뭐 들어보고 뭐 맞을 것 같네 하면은 뭐 저장해도 되고 아마 5월부터 강의 시작하시기로 했거든요. 제가 그때 시작해도 네. 괜찮아요. 근데 동차는 뭐 사실 모든 게 한계가 있기 때문에 너무 조바심 안 내도 돼요. 어차피 5월 안에 하루 종일 민소해야 되기 때문에 선택 과목 강의를 들을 시간도 없을 거예요. 여러분들 저희 그 저작권 강사님 새로 모셨습니다. 아주 잘생기고 젠틀하고 멋있는 분 모셨어요. 확정되면 시간표 확정되면은 공지하겠습니다. 참고해 보시면 도움 많이 될 겁니다. 그분도 말씀을 하시는데 저작권이 그러니까 실무적으로 다뤄야 될 판례를 하자면은 그렇게 적은 건 아니지만 시험용으로 출제될 수 있는 쟁점은 적은 게 맞다고 하더라고요. 강사님 본인도. 근데 우려사항 하나만 말씀드리면 제가 항상 얘기를 드리는 건데 이 시험이 누구나 갖고 싶어하는 결과물이잖아요. 네. 그러면 그거에 대응하는 등가 교환을 해야 되거든. 근데 저작권을 선택하려는 분들은 양을 줄여서 쉽게 하려는 의식하에 하는데 이게 안 맞는다 이거야. 엄청난 대가를 지불해야 얻을 수 있는 결과물인데 대가를 조금만 지불해도 얻을 수 있는 거를 생각해서 저작권을 가거든요. 그것만 주의하시고. 그래서 양이 적다 하더라도 반드시 특정 시간 이상 공부를 꼭 하셔야 돼요. 양이 적다고 우습게 보면 절대로 안 되는 거예요. 여러분 등가 교환입니다. 지불하셔야 돼요. 저작권 가신다 하더라도 그 저작권을 꼭 정해진 시간 내에 많이 보셔야 됩니다. 무시하고 그러면은 또 패스 안 될 수도 있으니까. 하여튼 근데 저작권 분위기가 심상치 않습니다. 요즘에. 되게 많이들 지금 하고 있어요. 올해 아마 더 많아질 것 같아요. 종합반 상담 한번 공유해봤고요. 저작권에 관한 고민사항도 한번 다뤄봤습니다. 또 필요한 부분들이 있으면 상담 내용 공유하겠습니다.